자, 오늘 일본어 PLCU 사업을 통역을 해주고 지금 사업을 되게 열심히 진행하고 있는 조지선 사장님이십니다. はじめまして、ジョーと申します。よろしくお願いします。 자, 오늘은 새로운 소식을 전해드릴 건데요. 今日は新しいお知らせをお伝えしたいと思います。 자, 이분이 되게 돈이 많아 보이시죠? この方、お金持ちに見えますでしょうか。 한 10년 전에 처음에 비트코인 나올 때 막 모아가지고 10,000개가 생긴 거예요. この方はですね、10年前にですね、ビットコインが出始めた時にですね、10万件 10,000개. 1万個のビットコインを集めた方になります。 그래서 이 사람이 이 코인 가지고 피자 2판을 사 먹었어. 그래서 인증샷을 찍어 놓은 거예요. これはですね、コインでですね、ビットコインでですね、ピザを買って食べて、それを記念として撮った写真になります。 비트코인 10,000개를 가지고 피자 2판을 사 먹은 거죠. ビットコイン1万個でピザこの2つを買って食べたっていうことですね。 지금 돈으로 한국 돈으로는 3,000억 원, 일본 돈으로 하면은 今はですね、この1万件のこのビットコインはですね、3000億円 네. の価値がありますね。 자, 그리고 요거는 한국의 가장 최고 비싸다는 압구정동의 현대 아파트 앞에 있는 땅이에요. これはですね、韓国で今すごい価値が高い土地のアックージョンっていうところがあるんですが、それの50年前 한 の写真になり 50년 ま 전 す。 사진입니다. 50年前になります。 네, 여기에 이제 땅을 사놓은 사람들은 지금 큰 부자가 된 거예요. その当時にこの土地を買った方々は今はすごいお金持ちになっているんですね。 지금 여기가 신주쿠인데 신주쿠역 앞에 이렇게 조그만 땅을 하나 가지고 있어도 어마어마한 부자잖아요. ここ今新宿ですよね。新宿に本当にちっちゃい土地を持っていてもすごい価値が高いですよね。 오늘은 기회에 대해서 좀 제가 설명을 드릴 겁니다. 今日はですね、チャンスっていうところの話をちょっとしたいと思います。 자, 이분은 핸드폰을 보면서 되게 행복해하고 있어요. この方は今携帯を見てすごい幸せそうにしてますよね。 매달 이 핸드폰에서 이 코인이 지금 나오거든요. この携帯からですね、コインが生まれてきます。 근데 그거 하나가 10만 달러. それがですね、一つの価値がですね、10万ドルになります。 네, 그러니까 이렇게 핸드폰만 볼 때마다 미소가 막 이렇게 나옵니다. なので、もう携帯見るたびに笑顔が隠せないですね。 근데 지금 보니까 사장님들이 표정이 되게 무거우신데 한 달 후에는 이렇게 바뀝니다. 이렇게. 今ちょっと表情が硬いんですけど、1ヶ月後にはこの方みたいに、はい、笑顔になります。 지금 우리 사장님은 하루하루 날짜를 꼽고 있어요. 이제 나올 거니까. この方はですね、つい先日やったんですけど始めたんですけども、毎日笑顔が絶えない状況ですね。 毎日楽しみです。 며칠 전에 참여했죠. 네. 자, 이 나온 코인 가격은 PLC 코인은 2만 달러 정도 하고 있고요. PLCU っていうコインは今2万ドルの価値がありますね。 우리가 채굴돼서 지금 나오는 코인은 PLCU X예요. 今ですね、私たちが使ってる採掘されるコインは PLCUX となります。 걔는 2만 달러짜리 5개니까 10만 달러예요. それはですね、2万ドルの、5個に当たるので10万ドルの価値があります。 매달 핸드폰에서 코인 나오는데 걔를 팔면은 毎月ですね、携帯からコインが生まれてくるんですが、それを、売れば 네, 여기 17개 거래소에 상장돼 있으면 파시면 돼요. この 여기다가. 17箇所のその取引所に上場されているので、採掘されたコインをこの上場された取引所で売ることが可能です。 자, 이제 코인 얘기 좀 해드릴게요. はい、これからコインの話をしたいと思います。 얘가 비트코인이 채굴돼서 나오는 채굴기예요. これはですね、ビットコインを採掘する、採掘機になります。 이 채굴기에서는 이더리움이 나와요. こちらはですね、イーダリウムっていうコインが生まれてきます。 그냥 계속 나오는 거예요. もうずっと採掘されますね。 뭐 비트코인 회사, 이더리움 회사가 코인을 주는 게 아니고 그냥 기계에서 나오는 거예요. このビットコインと、イーダリウムの会社がコインを上げるんじゃなくて、この
の機械から自動的に生まれてきます。 그럼 이렇게 코인이 나오면 사람들은 예를 들어서 돈을 벌면은 お金を稼いだら 은행에다 돈을 넣어놓잖아요. 銀行に預けますよね。 이 코인이 나온 거는 거래소에다가 넣어놔요. コインの場合は、取引所に 예. 근데 전 세계 아주 튼튼한 거래소 3위 거래소 중에 하나가 최근에 파산이 났어요. 全世界でですね3位をしている取引所があるんですけど、それがですね、つい何ヶ月前に、破産してしまったんですね。 거기다 코인을 넣어놓은 사람은 재산을 다 잃은 거죠. なのでその取引所に、コインを入れておいた方々は全部もう破産してしまったので、はい、もう全部失ってしまったという 그래서 ことになります。 사람들은 내 핸드폰 지갑에다가 코인을 넣어놔요. なので、人々はですね、自分の携帯にその発掘するコインを入れておく。 이런 지갑들이 이렇게 있어요. これがですね、財布になります。 내 핸드폰에 있으니까 안전하죠. で私の携帯にあるので安全ですよね。 그리고 내가 필요할 때는 언제든지 빼서 팔면 돼요. で、必要になった時にいつでも出して、売ることができます。 편리하죠. で便利ですね。 여기 계신 분들이 금고에다가 금을 넣어놓으면은 금 개수가 안 늘어나거든요. でもし皆さんが、金があると思っていて、その金を金庫に入れておいた場合、コースが数が増えるわけではないですよね。 근데 여기다 넣어놔도 코인 넣어놔도 코인 개수는 안 늘어나요. なんですが、この、財布にコインを入れていてもコインの数は増えないです。 자, 그래서 이 회사가 특허를 낸 거예요. なのでこの会社がですね、特権を出しました。 PNCU X 민팅인데요. これがですね、PLCU ミンティングっていうものになります。 예, 특허는 이 회사가 가지고 있는 거예요. 特権はですね、この会社が持っているものになります。 우리 아까 여기다 코인 넣어놓으면은 코인 개수가 안 늘었잖아요. ここに、財布にですね、コインを入れても数は増えないですよね。 근데 요 우리 지갑에다가 요 채굴기를 갖다 넣어놓으면은 この財布にですね、このミンティングの、採掘機を、入れておけば、 예를 들어서 10개를 넣어놓으면은 ここにですね、例えば10個入れておけば、 매달 5개가 요 지갑으로 들어오게끔 설계가 돼 있어요. 毎月ですね、その半分の国庫がこの財布に、自動的に入る、仕組みになっています。 요렇게 생겼습니다. で、ものはこういう見た目をしています。 네, 앱이에요. 여기 울티마 팜, 울티마 팜. 이게 이제 채굴기예요. こちらがですね、그리고 옆에가 이제 채굴기예요. これが財布で、あっちの方が採掘機になり 그러니까 ます。 채굴기에서 지갑으로 넘어오는 거죠. で、採掘機のコインが、この財布に、네, 連携されますね。 애플도 되고 이제 그 안드로이드도 되고 다 사용이 가능합니다. アップルでもアンドロイドでも、使用可能になります。 네, 현재는 매월 59%씩 수익이 발생을 해요. 現在はですね、毎月 59%、50% 자, 예, 오늘부터는 49%로 이제 적용이 됩니다. 今日からですね、毎月その利益がですね、49% になります。 네, 이제 오늘은 49%예요. 1%가 줄어서. 今日からですね、50% から 1% 減って49% の、利益になります。 이게 채굴기예요. これがですね、パームっていうその採掘機になります。 얘는 사용료는 내는 거고요. これは使用料は払います。 네, 돈 벌어주는 기계죠. これはお金を稼いでくれる機器ですね。 그럼 내가 거래소 있는 코인을 여기다 넣어놓으면은 では、私がその、取引所にあるコインを買ってここに入れておくと、 매달 49%씩 12번이 나와요. 毎月ですね、49% の、利益がですね、12回出ます。 저희가 보니까 한 4달 정도면은 코인 투자 원금이 다 나와요. なのでですね、今見るとですね、4ヶ月ぐらいで元本が、回収できる、回収できます。
그래서 지금 안 하고 오늘은 설명만 들으시고 今やらなくって、今日は説明だけ聞いて、 5월 16일 날 내가 채굴기를 사고 5月16日、このパームを買って採掘機ですね、買って始めると、 그리고 사용료를 내고 で使用料を払ってですね、 코인을 사서 넣어놓으면은 でコインを買って入れておけば、 그때부터는 41.6%가 12번을 받게 돼 있어요. そうすると、41.6% の利益がですね、12ヶ月出るようになります。 12월 1일 날 하면은 で12月ですね、今年の12月に始めたら、 매월 25%씩 えー 12번이 나와요. 毎月ですね、25% の利益が12ヶ月。 예, 이렇게 쭉 가서 얘는 3년 동안 채굴이 되는 거예요. でこれがですね、ずーっとこう続けていて3年間採掘をされるようになります。 핸드폰에 깔면은 이렇게 두 개만 설치하시면 돼요. でこの2つのアプリを、設置すれば大丈夫です。 얘가 채굴기고 これがですね、パムという採掘機ですね。 사용료를 내고 で使用料を払います。 코인을 사서 넣어놓으면은 コインを買ってここに入れておくと、 요만큼 넣으면은 でこの、数分を入れておくと、 이렇게 매달 나오는데 연월일 毎月、出るんですけど、その日付がここに書いて 예, 그리고 시간 분초까지 다 정해져 있어요. 時間も日付もそうなんですけど、時間も分も秒まで 그래서 이렇게 12번 나오게끔 돼 있습니다. でなので、これがですね、週2回出るようになります。 자, 우리는 돈이 하나도 없고요. 핸드폰만 있는 거예요. 私たちはですね、お金が全くなくて携帯だけあります。 그런데 여기서 나온 코인이 나온다고 그랬잖아요. で、今までの説明ですと、そのパームからコインが出るっていう話ですよね。 그 코인을 가지고 아마존, 이베이, 알리바바, 라쿠텐 여기 다 쓸 수가 있어요. その生まれたコインを持ってこのショッピングサイトから、ショッピングすることが可能です。 한국의 모든 쇼핑몰에서도 다 쓸 수가 韓 있고요. 国のショッピングモールでも、使うことが可能です。 저는 일본에 올 때 환전을 안 해요. で、ムンさんはですね、日本に来るときに、これは両替をしない。こ 여기 건물 아까 3층에 로손 편의점 보셨죠? の建物の3階にローソンがあるんですが、 촬영을 한 거예요. これ撮影したんですね。 그냥 이 카드만 가지고 넣으면은 돈이 그냥 출금을 해서 쓸 수가 こ 있어요. のカードを入れて、お金を出すと日本の円が出ます。 이 핸드폰에서 나온 코인을 이 카드로 써서 출금을 하는 거죠. で、採掘で木でパームで、採掘したコインを、このカードを通して使うことが可能です。 저희가 5만 엔을 출금하는데요. 5万円を、出したんですが、 220엔이 나갑니다. 수수료가. 手数料として220円でした。 그리고 내가 비트코인 가지고 있어도 쓸 수 있고 이더리움도 테더도 트론도 다 넣고 쓸 수가 있어요. PLCUX だけじゃなくて、こちらに、あるビットコイン、イーダリウム等々の、コインがあれば、このカードに入れて使うことが可能です。5万円が出てきました。PLC のカードは日本でも使うことができます。이걸 가지고 한국에 가면 한국 돈이 나오고 でこのカードでですね、韓国でお金を出したときには韓国ウォンが出ます。 방콕에 가면 태국 돈이 で 나오고 バンコクに行けばそのタイの、お金が出ます。 베트남 가면 베트남 돈이 나오고 ベトナムに行けばベトナムの、お金が出ます。 굳이 환전이 필요가 없습니다. なので両替する必要がありません。 이거는 한국에서 출금할 때 영상이고요. これはですね、韓国でお金を出す時の録画になりますね。 저는 이 회사를 3년 지난 3월에 작년에 3월에 전달을 받았습니다. ムンさんはですね、この会社を、去年の3月にお話を聞きました。 네.
영국에 1명, 스웨덴에 2명, 3명이 전달을 해줬어요. イギリスから1人、スウェーデンから1人 저한테 한 달에 50%씩 수익이 나온다 그래서 で毎月 50% の収益が出るよって聞いていて 저는 이게 사기라고 생각을 하고 들을 생각을 안 こ 했었어요. れ詐欺でしょって思ってもう聞こうともしなかったです。 그래서 오늘 여기 계신 분한테 제가 좀 해드리고 싶은 말씀은 で言いたいことはですね 이게 기회가 될 수 있으니까 그냥 편하게 들어오셨으면 좋겠어요. でこれがチャンスになる可能性があるのでもう気楽にお聞きしてください。 네, 무조건 오늘 오셔서 여기에 참여 안 하셔도 됩니다. これはもう必ずこのビジネスに参加しなくても大丈夫です。 이 회사를 보고 한 4달은 갈 것 같다. 그러면은 하셔도 됩니다. 원금이 나오니까. ですね、この会社を見て、まあ、4ヶ月ぐらい耐えれるんだったら、まあ、元本が解除できるので、まあ、その考えで始めてもいいですね。 네, 이거는 작년 10월 21일 영상인데요. これはですね、去年の、10月22日の以上になります。 예, 아시아 사람들은 거의 없습니다. アジア人はいないですね。 자, 전 세계 이제 160만 명 중에서 400명을 초대를 한 거예요. でこれがですね、全世界の400名を招待した 예, コンベンションになります。 아르마니 호텔에서 이제 행사가 진행이 됐었습니다. アルマニホテルでこのイベントが開催されました。 예, 그리고 그 다음 날 이 で、これが次翌日ですね。 회사 다이아몬드가 4,500명 정도가 되는데 この会社ですね、ダイヤモンドっていうランクの人がですね、4500名ぐらいいるんです 네, ね。 2,000명이 모인 행사입니다. その中で2000人ぐらいが集まった。 여기는 다 다이아몬드 이상이니까 はい、ここはですね、みんなダイヤモンドランクの以上の人になり 예, ます。 그래서 이 회사를 만나서 다 돈을 좀 벌고 계신 분들입니다. なので、この会社に出会って、まあ、お金を稼いでいる方 자꾸만 々になります。 한국 국기가 가끔은 나오죠. ここで見るとですね、韓国の国旗がちらちら出ます。 막 여기 일본 팀도 있고 중국 팀도 있는데 ここにですね、日本のチームもあって、中国のチームもあるんですが、 아예 전달이 안 된 상태예요. 今はですね、このビジネスの情報が伝わってない状況になります。 자, 이제 이 회사는 어떤 회사인가 그러면은 この会社はどういった会社なのかの話になります。 블록체인에 대한 특허만 7,000건을 넘게 가지고 있는 この 회사예요. 会社はですね、ブロックチェーンの特権だけで7000以上持っている会社になります。 지금 유럽의 큰 블록체인 행사를 보고 こ 계신데요. れはですね、ヨーロッパで、開催されたそのイベントになるんですが、 오늘 제가 이렇게 전달해 드리는 내용을 원래는 여기 가서 배우셨어야 돼요. もともとはここで今お伝えしている内容をここに行って聞くことになるんですよね。 여기서 똑같아요. 핸드폰에다 앱을 깔고 で一緒です。今までの説明と一緒で、携帯にアプリをダウンロードし 그럼 て、 지갑으로 코인이 들어오고 自分の財布にお金が入ってきます。 그럼 이 카드로 쓸 수 있다. で、このカードで、このカードを通して、その生まれたコインが使える。 그걸 이 블록체인 행사에서 지금 안내를 하고 있는 でそ 거예요. の内容をこのブロックチェーンのそのイベントで伝えている。 벌써 일본에도 다 전달이 됐어야 되는데 もともとは日本にもこう伝えていくことになっているはずなんですけど、 코로나 때문에 コロナの影響で 저희가 아마 여기 10월부터 들어왔었나요? 풀린 거가 일본이? あー 그럴 거예요. 10월, 11월 그때 이제 시작이 돼서 들어올 수 있었거든요. 얼마 안 됐어요. コロナの影響で日本に来れなかったので、去年の10月末11月ぐらいからちょっと広めるようになりました。 네, 그래서 지금 사장님들한테 기회가 있는 거예요. なので今皆さんに、チャンスっていうものがあるっていうことです。 이 사업은 온라인으로 이렇게 해서 전개되기가 조금 어려워요. このビジネスはですね、オンラインのみでこう広めるのはちょっと難しいです。 예, 직접 만나서 한 번만 진행해주면 그 다음부터는 편해요. で、直接会って皆さんにこう説明してすることで、あとは楽になりますね。 중국은 아직도 저희가 못 가고 있어요. まだ中国には行けてないです。 네. 자, 그럼 이렇게 해서 코인이 핸드폰에서 나오잖아요.
じゃあこれでですね毎月コインがですね携帯から生まれますよね。 근데 코인은 계속 나오는데 쓸 데가 없으면 가격은 떨어지거든요. コインは生まれるんだけど使うところがなければコインの価値は下がりますよね。 근데 이 코인으로 이렇게 사용료를 내고 でコインはですねこうやって、使用料を払ってですね 그다음에 여기다 코인 사서 디파짓을 해놓고 コインを買ってこのミンティングのパームにデポジットをして 그럼 여기서 매달 나오는 코인은 거래소에 그냥 팔면 되는 거예요. なので毎月生まれるコインはですね取引所に売れば 그리고 이 코인이 이제 홍보가 되기 시작하는데요. でこのコインはですねこれから広まるんですけど 이렇게 차를 사고 시계를 사고 부동산을 사는데 ですね車を買ったり、時計を買ったり家を買ったり 그거를 다 돌려받아요. 전부 다. するんですがコインでですね買うんですコインで、こういうものを買うんですがそれをですね 여행을 後か 갔다 ら 온 것도 다 돌려받아요. もらえますキャッシュバックされます旅行行ってもキャッシュバックされます 그 부분에 대해서 좀 자세히 でその 설명을 部分に 드릴게요. ついてこれからご説明をさせていただき 그러니까 ます 오늘 이 자리는 PLCX에 대해서 좀 안내를 해드리는 자리입니다. 今はですね今日のこの場はですね PLCUX っていうものを説明している場になります 여기도 투자가 동반이 되기 때문에 このビジネスはですね投資がちょっと伴ってしまうので 내가 여유 있는 것만 투자를 먼저 自分 해보시고 の余裕のある分だけ投資をすればいいです 그래서 4개월 정도 동안은 매달 찾으시고 4ヶ月ぐらいは元本を回収してください 그리고 충분히 공부가 됐을 때 で十分会社にとって会社についてとかビジネスについてちょっと勉強されてから 그때는 크게 투자하셔도 その 좋습니다. 時は大きく投資してもいいと思います 예, 오늘은 민팅에 대해서 설명을 드립니다. 今日はですねミンティングの話をちょっとしたいと思います 화폐의 변천사예요. でこれはですねこれ通貨の歴史になりますね 몸 BC 6000년경에는 물물 교환을 했었고요. この PC6000 年代にはことを交換してましたよ 네, ね 그다음에 동전을 쓰다가 종이돈 쓰고 이제 수표를 썼고요. コインを使ってその後は紙のお金を使ってその後はチェックを使って 그리고 나서 이제 카드를 쓰고 온라인 뱅킹하고 모바일 결제도 하고요. でそれからカードが出ましたよねでそれからあとオンラインバンキングですね 우리가 아는 코인은 2008년부터 이제 나오기 시작했어요. で私たちが知ってるコインはですね2008年から出るようになり 코인 ました 마켓 캡에 보면은 2만 1000개가 올라가 있고 今ですね2万1000個ぐらいの、コインの数があります 거기에 못 올라간 것까지 하면 한 2만 5천 개 정도가 돼요. その他取引できてないところのコインもあって2万 2만 5천 개. 2万5000個ぐらいの、コインの数がありますね 근데 그 2만 5천 개 코인 중에서 여기 3층 스타벅스에서 커피 사 먹을 수 있는 코인은 한 개도 없어요. その中でですねこの下にスターバックスありますよねスターバでコーヒーを買って飲むコインは一つもありません 이 회사는 벌써 160만 명 정도가 카드로 다 쓰고 있습니다. 今ですね、この会社はこの PLC PLC로. カードでですね160万 네. 名の、人がカードで、お支払いをしています 그게 이제 일본도 전달이 돼서 카드가 왔죠? 아직 안 왔나요? 違います、 네, 신청을 지금 한 상태예요. そうですねこの情報が日本に届いてですね私も今申し込んでいてまだ届いてないんですがはいそういう状況で、使えるようになっています日本でですね 이 PLCU 백서가 있습니다. PLCU 백서. 백서가 뭐죠? 예, 그냥 백서. 네. うん 여기에 대한 다 설명이 돼 있는 백서. 100조. 네. 100書 예. そうですね説明書ねえねえこのコインについての説明書が、ちゃんと用意されてあります 네. 거기에 이렇게 나와요, 내용이. 뭐라고 나오냐면은
에너지 음료가 있어. 에너지 음료. 에너지- 레드불, レッドブルあー 레드불. レッドブルっていうエナジードリンクありますよね。 이 레드불이 나올 때 코카콜라 시장을 장악하려고 나온 게 아니고 그 부분에서 1등을 하고 나왔는데 그게 커진 거예요. その当時はですね、レッドブルが、世の中に出た時にはあとコーラをこう勝とうという目指してはないんですけど、目指してなくてそのエネルギードリンクの分野で頑張ろうって思って出たのが 그게 그렇게 커진 거죠. で、 네. 今すごい大きくなったっていうことになります。 근데 코인 시장은 비트코인이 다 장악을 하고 있잖아요. 今はですね、コインの市場だとビットコインが今一番ですよね。 이 PLCU 코인은 전 세계 모든 사람들에게 편하게 결제하는 게 목적이었어요. もともとの目的としては全世界の人にこのコインでこう決済ができるようにするのが目的だったそうです。 그게 유럽에서 먼저 시작되고 이제 아시아로 시작되는 상황이에요. それがヨーロッパで始まって、今は、アジアにこう来 네. たっていうことですね。 이 회사 CEO는 알렉스 레인하르트. この会社の CEO はアレックスさんですね。 네. 세계 10대 블록체인 전문가 중에 한 명. この方はですね、世界の10名のブロックチェーンの、エキスパートの一人です。 작년 4월에 포브스지에 소개가 된 거예요. これがですね、去年の、4月にフォブスっていう雑誌があるんですけど、そこに載るようになりまし 네. た。 그리고 뭐 2018년, 2019년 큰 블록체인 행사에 전문가로 계속 참여를 했고요. こういうなんかイベントとかがあるんですが、ここに呼ばれてブロックチェーンのエキスパートとして、呼ばれてこう講義を行ったんですね。 네, 이게 작년 4월달에 포브스지에 소개가 된 내용입니다. でこれがですね、去年の、ここに日付があるんですが、2020年の、4月にフォブス時に掲載された内容になります。 네, 알렉스는 독일 베를린에 있는 훔볼트 대학을 졸업을 했고요. アレックスさんはですね、ドイツにあるホムボルトという有名な大学があるんですが、そこを卒業したそうです。 이 학교는 아인슈타인이 나온 유명한 학교예요. この大学はアインシュタインが、卒業された学校になります。 근데 대학교 재학할 때 수백 개 프로젝트를 시작했다고 나와요. 大学に通ってる間にも、数百個ぐらいのプロジェクトをこうやってたそうです。 대학교 때 뭐 하셨어요? 私飲みました。遊びました。 네. 그리고 2016년부터 알렉스는 PLC 울티마를 시작을 했어요. 2016年からですね、このアレックスさんが、PLC 예, 울티마. ウルティマを、始めました。 전 세계 사업하는 사람들이 편하게 결제할 수 있는 시스템을 만든 거죠. 全世界の、ビジネスマンが、楽に決済できるようにシステムを作ったそうです。 그 멤버가 작년에는 100만 명이었고 でそのメンバーが、去年時点ではですね、100万名。 코인 가격은 비트코인보다 높았다. その当時は、コインの価格はビットコインを上回る。ビットコインより高かったです。 그게 포브스지에 소개가 된 내용이에요. でそれがですね、フォブスの内容に載っている内容になります。 그리고 이건 럭셔리 잡지인데요. これはですね、ラグジュアリーっていう雑誌になります。 1998년도에 창간되는 오래된 잡지예요. これがですね、1998年に、こう発売された、から始まった雑誌、すごい有名な雑誌なんですが、 울티마 회사가 프랭크 밀러하고 제휴해서 콜라보로 나온 시계예요. このフランク・ミューラっていう有名な時計があるんですが、PLCU の会社とコラボでこの会社この時計が生まれました。 남자 시계가 일본 돈으로 한 500만 엔. この男性用の時計はですね、日本円で、500万円ぐらい。 여자 거가 한 700만 엔. 女性用の時計は700万円ぐらい。 자,
しますね。 쟤는 거래소에서 코인을 사서 결제를 하면은 내가 시계를 찰 수가 있어요. これはですね、取引所でそのコインを買って、そのコインでこれを買えば、自分のものになります。 근데 1년 후에 그 코인을 다 돌려받아요. でもですね、それがですね、1年購入してから1年後にそのこれを買ったコインが戻ってきます。 그 코인이 PLCU 코인입니다. それがですね、PLCU コインになります。 자, 이 코인을 사서 결제를 하면은 1년 후에 돌려받는데 시계가 이제 2년 봤을 때는 무료인 거죠. なのでですね、1年後に、買ってから1年後に、このコインが戻ってくるので、2年間で考えると時計がタダになります。 네, 그러면은 이 PLCU 코인이 홍보가 자동으로 돼요. なので、これがですね、こういうことで PLCU コインが自動的にこう知らせられる。 그리고 이 잡지에 또 세계 10대 블록체인 전문가로 이렇게 소개가 됩니다. でこの雑誌にですね、またアレックスさんが、世界、ブロックチェーンの、エキスパートとしてまたこの雑誌に掲載されています。 테슬라 자동차의 일론 머스크, イーロン・マスクはご存知ですよね。 이더리움 만든 사람, この方がイーダリウムを作った人です。 바이낸스 거래소, でこの方が、世界一のバイナンスの取引所の人になり 네, ます。 제미니 거래소의 윙클보스 형제. あとはそのジェミニ取引所の、この兄弟になります。 네, 네. 이렇게들 다 소개가 되어 있고요. 구글에 검색을 하셔도 다 확인할 수가 있어요. Google から、検索しても、こういうふうに、確認はできます。 언제 어디서 어떤 강의를 했는지 쭉 다 보실 수가 こ 있습니다. の方が、どこでいつどこでこう講義をやったかまで調べること可能です。 자, 이제 이 회사에 대해서 조금 설명을 드릴게요. この会社について説明します。 회사는 2016년도에 만들어진 스위스에서 만들어진 회사예요. この会社はですね、2016年にスイスで、設立された会社になります。 아, 스위스나 독일 회사는 만난 적이 별로 없을 거예요. スイスとドイツの会社ってあんまり出会うことはなかったと思いますね。 예, 이 두 나라는 만약에 사기를 치면은 다 무기징역이에요. この、国はですね、もしこれで詐欺をした時はもう無期懲役 초액이懲役 무기 초액. 無期懲役になり 네, ます。 네. 그리고 이 회사는 7년 된 회사입니다. この会社はですね、7年になった会社です。 블록체인 회사에서 7년 됐다고 하면은 ブロックチェーンで、7年になったっていうことは、 일반 기업으로 치면 한 70년 이상 됐다고 보시면 됩니다. 一般企業としてはまあ70年ぐらい。 자, 지금 현재는 회원이 이제 200만 명이 넘었다고 발표를 했어요. 今現在ですね、200万人以上の会員がいるという発表がありました。 그리고 이 회사는 11개의 블록체인 기반의 프로젝트가 지금 진행 중에 있어요. で、あとはですね、今進行中なんですけど、11個の、ブロックチェーン基盤の、プロジェクトがまた別に走っていま 그 す。 중에 우리 핸드폰에서 나온 코인을 카드로 쓰는 것도 그거예요. で、11個の、プロジェクトの中で今日ご紹介している、携帯からコインが生まれてカードで使えるっていうのも一つになりますね。 그리고 3개의 사무실을 가지고 있어요. 4개. 今現在はですね、4カ所のオフィスが 네. あります。 스위스에 하나 있고요. スイスと 독일에 있고 ドイツと 멕시코 그다음에 이제 두바이에 있고 ドバイと 멕시코에 있고 メキシコ。 이제 아시아가 시작돼서 한국이나 일본에도 아마 생길 것 같아요. 今ですね、アジアも始まったので、韓国と日本にも、オフィスが出来上がりそうです。 네. 이게 작년 10월 22일 사진이에요. これがですね、去年の10月の22日の写真になります。 컨벤션 중에 이제 아시아 진출을 시작한다고 이제 알리는 거예요. コンベンションの中でこれからアジアに進出するよっていうのをお知らせしている場合、 네, 맨 먼저 한국 국기를 이제 흔들어요. 一番最初に、韓国の国旗を、選びました。 근데 이분들은 가만히 있잖아요. 그냥 남의 일 같이. この後ろの方々は、もう
何あんまり興味なさそうですよね。 네, 근데 이분은 박수 치고 있고, 誰が 네, 박수. この方はですね、拍手していて、 네, 이분은 막 좋다고 지금 환호하고 でも 있고, 女性の方はすごいもう興奮してますね。 네, 이분들은 주로 지금 헝가리에서 활동을 하는데 この方はですね、ハンガリーで今活動してるんですが、 영국하고 스웨덴의 젊은 친구들한테 전달을 한 거예요. イギリスと、スウェーデンの、若者にこのビジネスを伝えたんですね。 그리고 그 친구들이 한국으로 전달을 했고, でその方々が韓国に伝えたんです 네, ね。 그래서 저로 보면은 제 위에 있는 거예요. それなので、文さんからすると上の上になりますね。 그러니까 아시아의 이제 팀이 커지면 다 이분 산한 거죠. これからアジアが拡張するとこの方々の配下に 그래서 이렇게 좋아하고 있는 거예요. なので嬉しそうにしているんですという 그리고 こと 이제 です。 한국에 지금 저희하고 열심히 이 사업을 펼치는 분들이에요. で韓国で今一生懸命こう活動されている方々になります。 네트워크에서 뭐 이렇게 크게 막 이렇게 활동하신 분은 많지는 않아요. ネットワークビジネスであんまり活動された方々ではありません。 우리 오늘 같이 오신 양상길 교수님이시고 今日一緒に来てたヤンさん、 오셨으니까 소개해드리면 LG에서 근무하고 L- 인텔에서 미국에서 근무를 하셨어요. LG とアメリカのインテルで勤務された方です。 근데 이분이 일본에 와서 맛있는 집을 딱 먹고 블로그에 올리면 1위로 올라가요. この方がですね、日本でこう食べ物、美味しいものを食べて、それを自分のご自身のブログで掲載すると、その掲載されたブログが1位になります。 얼마 전에 야마토에 가서 이렇게 먹었는데 야마토 맛집이 그 집이 1등으로 올라가 버렸어요. この間ですね、大和でご飯を食べてそれをあげたら1位になったそうです。 한 2,600만 명의 파워 블로거예요. あー 네. 今ですね、2600人ぐらい、持っているブロガー、パワーブロガーになります。 그리고 한국에서는 블록체인 또 전문가로 활동을 계시고 맞죠. 심사위원. 韓国でですね、ブロックチェーンの専門家として活動されています。 웬만해선 본인이 글을 안 써요. 이 블록체인에 대해서는. あんまりですね、そのブロックチェーンについてのブログは掲載しないんですが、 근데 지금은 되게 열심히 이 회사를 홍보를 하고 계세요. 今はですね、この会社を一生懸命こう伝えようとしている。 그리고 이제 제가 두 번째 알리신 분이 이분인데 좀 있으면 오실 거예요. あとは2番目で伝えたいとかこの方なんですけど、後ほどここに来るそうです。 원래는 중국어를 전공을 하셨고요. もともと中国語を勉強していて専攻したんですが、 북경의 대사관, 홍콩 영사관에서도 근무를 했어요. 中国の、大使館と香港の、홍콩 영사. 領事館 네. ごめんね領事館で勤務されたそう 네, です。 제가 중국을 알리고 싶어서 で、ムンさんがですね、中国にこのビジネスを伝えたくって、 예, 지금 계속 같이 준비를 하고 있습니다. 伝えてこの方と一緒に準備を進めているところですね。 네. 지금 알렉스 회장이 영어로 얘기할 때 한국어로 통역을 이분이 하고 계신 거고 今ですね、アレックスさんと、ミーティングを行ってるんですけど、その時に、英語でこの方が英語でこう開催されて、それを通訳をこの方がやってくれてます。 아마 중국어도 통역을 하게 될 것 같아요. で今は英語なんですけど、これから中国語の通訳も、担当されそうです。 일본에서 또 통역할 사람, 그러니까 영어를 듣고 일본어로 말할 사람을 지금 저희도 지금 찾고 있어요. 영어로 듣고 일본어로 전달할 사람. 今はですね、ムンさんがですね、英語で聞いて、日本語で、通訳できる方を今探しているということです。 자, 저희는 이때 이제 퍼플 다이아몬드로 참여를 했었고요. 去年のこのイベントでは、パプル、ダイヤモンドのランクとしてこう参加された。 예, 저희 두 명이 결과를 내서 지금 아시아 이제 한 나라 오픈하는 일을 하고 있는 거예요.
で、結果を出したので、それを持って今アジアの、一つ一つの国に回って事業を広めているところですね。 저희하고 함께 하면서 결과를 내신 분들입니다. で、一緒にビジネスを広めて、結果を出している方々ですね。 네. 이제 분포를 한번 볼게요. 이 회사는요, 핸드폰만 있으면 되는 거예요. この 누구든지. 会社はですね、誰でも大丈夫です。携帯さえあれば。 전 세계 120개국 정도에서 핸드폰 가지고 있는 사람은 내 파트너가 될 수 있어요. 全世界120カ国で、携帯持ってる人は自分のパートナーになれます。 인도가 이제 코로나 위드 정책을 잘해서 작년 6월 달에 인도 컨벤션을 진행을 하면서 1위가 됐어요. 去年はですね、インディアがですね、コロナの、政策をしっかりしていて、その影響でそのコンベンションができるようになって、そのコンベンションをきっかけで、1位になったそうです。 그리고 가난한 나라들도 많죠. あとはこの、見るとですね、貧しい国も入っていますね。 왜 그러면 핸드폰만 있으면 되니까. なぜかというと、携帯さえあれば大丈夫だ。 가장 적은 거는 일본 돈으로 17,000엔짜리 사용료가 있어요. 17,000엔. 使用料として一番小さいのがですね、日本円で1万7000円ぐらいになります。 거기에는 코인을 15,000원만큼 넣어놓을 수 で 있어요. そこにはですね、1万5000円分の、コインを買って入れることが可能です。 그러면 약 한 6만엔에서 7만엔 정도, 6,000원에서 7,000원 정도가 매달 나와요. そうすると、6000円から7000円ぐらいの、収益が毎月出ます。 네. 그래서 적은 돈으로도 참여를 할 수 있다. なので少ないお金で参加することはできます。 아까 보여드렸지만은 거래소에 다 상장이 돼 있으니까 그냥 파시면 되는 거예요. また再度伝えますが、取引所に上場されているのでいつでも売ることが可能です。 여기서 게이트아이오는 전 세계 5위 정도 하는 거래소고요. で、ゲート IO は、全世界でですね、5位を示している、取引所になります。 유저가 1,200만 명 정도 돼요. 1200万人ぐらいのユーザーがいますね。 여기 9위가 MEXC인데 9位が、MEXC なんですが、 1,000만 명 정도 돼요. 유저가. 1000万人ぐらいユー 네, ザーがい 아주 ます。 큰 거래소에서 편하게 네. 팔 수 있습니다. うん 그리고 이 회사는 이제 원래 기술력이 있는 회사예요. この会社はですね、技術は本当に持っている会社になります。 지금 보시는 게 PLC 코인인데 これですね、PLC っていうコインになるんですが、 한 4년 전부터 4年前から 나와서 아마존, 이베이, 알리바바에서 결제하는 시스템을 가지고 있어요. こう아마존, 이베이, 알리바바. でこの PLC で決済する、技術を持っています。 근데 이 코인을 사시면 안 돼요. このコインは買っちゃダメです。 코인이 안 오르는 코인이에요. このコインはね、上がらないコインになります、 그냥 ね。 편하게 결제만 할 수 있는 코인이에요. これはですね、決済用に使うコインになります。 자, 이것만 봐도 이 회사가 기술력 있는 거를 보실 수가 있는 これだ 거예요. け見ても、技術はあるなって思われますよね。 내가 가지고 있는 코인이 오르면 좋겠죠. 私が持ってるコインが上がればいいですよね。 그 코인은 PLCU 코인이에요. そのコインはですね、PLCU っていうコインになり 지금은 ます。 한 2만 불 정도 하는데 今2万ドルぐらいあるんです 얘의 が、 목표는 PLCU X하고 똑같이 10만 불까지 가는 거예요. これの目標はですね、PLCUX と同じ価値の10万ドルになることが目標 예, です。 그래서 얘가 10만 불이 되면은 で、これが10万ドルになったら、 요 PLCU X는 이제 없어져요. PLCUX コインはなくなります。 그러면은 가격이 같아졌다는 얘기잖아요. それは、なくなるっていうことは値段が同じになったっていうことですね。 그래서 얘가 10만 불까지 가는 코인이에요. これがですね、なので10万ドルまで上がる見込みのコインになります。 코인 개수는 1,100만 개. コインはですね、1100万個今現在あり 예, ます。 우리가 아는 비트코인은 2,100만 개. ビットコインは2100万個。 그러면은 결국 비트코인보다 반밖에 안 돼요. なので、ビットコインの半分しかないですね。 그런데요, 3년 안에 1,000만 개가 없어져요.
なんですが、3年の間1000万個がなくなります。 왜 그러냐면 얘네는 거래가 될 때마다 1%씩 소각되게끔 돼 있어요. なぜかというと、取引が行うたびに 1% 減っていきます。 자, 그래서 얘가 원래는 2021년도 12월 6일 날 2만 개가 먼저 나와서 시작된 거예요. 2021년도 12월 6일 날. 2021年 2021년 12월 12月 6일 6예. 日 2만 개를 거래소 놓고 2万個が取引所にあって、 이 코인을 사서 핸드폰에다가 넣어놓으면은 コインを買って携帯に入れとけば、 여기서 이제 코인이 채굴돼서 나오는 거죠. でコインが採掘されて出てきますよね。 1년 조금 넘었잖아요. 今1年ちょっと過ぎました。 지금까지 나온 게 115만 개. で今までは115 115만 개. 115万個。 네. 근데 지금 없어진 거, 소각된 게 50만 개. 今まで、なくなったコインが50万個。 그럼 남은 게 65만 개. 今残ってるコインが65万個。 근데 최근에 10만 개가 또 소각돼서 남은 게 55만 개. 最近10万個がまたなくなって、今残ってるものが、55万個になります。 이게 이제 블록 X 플로인데요. これが 블록 X ブ 플로. ロック X 플로. X プロワっていうもの 우리가 なんですが、 코인이 이동하는 걸 다 볼 수 있는 거예요. これがです 트랜잭션. ね、コインが移動されるものがここ上で見れることができます。 4분 전에 누가 209개를 보낸 거예요. 4分前にですね、コインを誰かに送ったっていうことです。 1%가 소각되기로 했잖아요. で 1% がなくなるんですよね。 그럼 2개가 소각된 거예요. 전체에서. 全体としては2つがなくなるっていうことになります。 6분 전에 누가 515개를 보낸 거예요. これだと6分前に、誰かが515個を送ったんですね。 예, 전체에서 한 5개가 또 소각되는 거예요. 全体として5個がなくなっちゃったっていうことです。 제가 이 카드로 아까 식사를 했는데 또 쓰면은 트랜잭션이 또 발생하니까 또 1%가 소각되는 거고. 今日のランチこのカードで、食べたんですが、その時にまた 1% がなくなっちゃった。 어떤 사람은 거래소에서 이 코인을 샀다 팔았다 하는데 또 1%씩 계속 소각이 되는 거예요. 取引所で、買って売って買って売ってを繰り返している時に、1% ずつが、なくなっちゃった。 그래서 ことですね。 강력한 소각 시스템을 가지고 있어요. なのでそういうなくなる、強力なシステムを持っている会社になります。 자, 지금부터 이제 멤버가 어마어마하게 늘어요. これからメンバーシップが増えていきます。 자, 아까 200만 명까지 이제 회원이 됐다고 말씀드렸어요. 現在は200万人ほどの会員がいますね。 200만 명이 200만 명 한 명씩 소개하면 400만 명이 되는 거고 その200万人が1人ずつ紹介すると400万人になりますよね。 400만 명이 한 명씩 소개하면 또 800만 명이 되는 そ 거고 の同じ考えで400万人が、もう1人ずつ紹介すると800万人になります、 그래서 ね。 이 회사는 올해 1000만 명이 넘기는 거가 목표로 발표를 こ 했어요. の会社はですね、今年1000万人を超えることを目標にしていま 그리고 す。 두 개의 거래소가 이제 오픈이 돼요. これからですね、2つの、取引所が、オープンされます。 그리고 이 카드를 유럽 사람도 쓰지만 이제 아시아 사람들이 쓰기 시작을 해요. 今現在はカードは、ヨーロッパの方々が使っているんですが、これからアジアで、使う人がたくさん増えます。 그리고 우리가 지금 안내하고 있는 PLCU 파밍도 이제 일본 분들이 본격적으로 참여하기 시작했고 今ご紹介している PLCUX パーミングも、これから日本に広まりますね。 그다음에 두바이에서는 집을 사고 ドバイではですね、このコインでですね、家を買います。 독일에선 차를 사고 ドイツではですね、車を買います。 예, 스위스에선 시계를 삽니다. スイスではですね、先ほどお見せした、時計が買えます。 근데 100% 캐시백이 되는 거죠. 100% キャッシュバックされます。 근데 이 모든 거를 하려고 하면은 PLCU 코인으로 해야 되는 거예요. これをですね、全部やるとしたら PLCU コインでやる
ことになります。 전 세계 모든 사람들이 이 PLCU 코인을 사야 되는 거죠. なので全世界の人が PLCU コインを買わなければいけません。 그래서 사용할 때마다 1%씩 소각이 돼요. なので、使うたびに 1% 減っていきます。 지금부터는 이제 거래소에서 이 코인을 사서 아마존의 상품권을 사는 거예요. 取引所でですね、コインを買って Amazon のこのクーポンを買います。 만약에 일본 돈으로 12만 엔만큼 주고 샀다고 하면은 これはですね、日本でね12万円ほどの、カードを買ったとして、 얘는 1년 동안 나눠서 쓸 수 있도록 돼 있어요. これはですね、1年間、均等に分けて使うことになっています。 그러니까 한 달에 만 엔씩 아마존에서 쇼핑을 할 수 있는 나도 상품권이죠. 1ヶ月1万円ずつ分けて12回分けてショッピングができます。 자, 그럼 1년이면 내 원금은 다 받은 거죠. なので、1年ショッピングしたので自分の元本は戻ってますよね。 그럼 13개월부터 24개월까지는 그 코인을 다시 다 돌려받아요. 13ヶ月からですね、24ヶ月までそのコインがまたキャッシュバックされます。 그럼 2년을 봤을 때는 100% 캐시백이 돼서 아마존에서 산 거는 다 무료예요. なので2年間をトータルで考えると、100%、キャッシュバックされて、Amazon でショッピングしたものはタダになるんですね。 이게 앞으로 이렇게 되면 좋겠다가 아니고 현재 하고 있는 거예요. これがこれからそうなるといいなじゃなくて、今現在行っている。 우리가 이제 돈이 있으면 두바이 가서 집을 사는 거예요. 이 집을. 私たちがお金があればドバイに行ってこの家を買います。不動産ですね。 8천만 원 정도면 살 수 있는 거죠. この家はですね、8000万円ぐらいで家を買えます。 그럼 거래소에서 이 코인을 사서 결제를 하는 거예요. 取引所でですね、8000万分のそのコインを買って不動産を買いますね。 그러면 우리 사장님 이제 이 집에 살고 계신 거죠? で、社長はこの家でお住まいして 사셨으니까. 네, 사셨으니까. 자, 1년 후에 1年後にですね、 매달 코인을 돌려받는 거예요. 毎月コインが戻ってきます。 할 거다가 아니고 지금 하고 있는 거. これからやるようじゃなくて今現在行われていることですね。 네. 그럼 이제 일본이나 한국은 헤드쿼터가 없기 때문에 이게 안 되잖아요. 日本と韓国はまだですね、その本社っていうのヘッドカーターがないので、これが今できないんですね。 이 일본하고 한국은 바우처를 활용하면 돼요. 日本なので、それができないので、バウチャーっていうものを、活用すればいいです。 프로그램이 돼요. 프로그램. このプログラムなんですが、 그러면은 120만 엔만큼 내가 코인을 사서 이걸 사면은 내가 이걸 갖고 있는 거잖아요. 120万円ぐらい、コインを買って、これを買えば自分のものになりますよね。 그러면 매달 10만 원씩 요 카드를 넣어드려요. 10만 원씩 12번. そうすると12ヶ月間毎月10万円コインをカードに入れてくれます。 뭐 이걸로 차 할부금 내는 사람은 이걸로 내면 되고 애들 학원비는 이걸로 내면 되고 생활비도 이걸로 쓰면 되는 거죠. なので自分が使いたいもの、をこのカードで使えばいいですよね。 네, 그럼 1년이면은 내 돈 다 받아서 쓴 거죠, 내가. なので1年間そうすると自分のお金を全部もらって使ったっていうことになりますよね。 네, 그러면 13개월부터 24개월까지는 내가 지급한 코인을 다시 이제 돌려받아요. なんで、13ヶ月から24ヶ月の間は自分が支払ったコインが戻ってきます。 할 거다가 아니고 지금 가능한 거. 今からやるよじゃなくて今現在できることです。 이것만 돼도 대박이죠. これだけ聞いていいと思いませんか？ 제가 이제 아까 애니코라고 이렇게 손들고 있던 여자분 さっき写真でですね、こうやって興奮してた女性の方がいました 진짜 よね。 시계 샀냐고 그걸 물어봤어요. 本当時計買ったのって聞いたんです。 그랬더니 자기 시계 이렇게 보여준 거예요. で自分の 프랭크 밀러. 自分の時計を見せてくれたものですね。 그리고 이제 이렇게 시계가 나올 거라고 발표를 했는데 でこういう時計が、出ますよっていう発表があったんですが、
시계가 나와서 지금 살 수가 있어요. 本当に今販売されていて買うことが可能です。 네. 그러면은 코인을 사서 결제를 하면 시계는 내가 차고 있는 거고 コインを買って、コインを買って入れておいてこの時計を買えば、 13개월부터 24개월 지나면 다 돌려받는 거예요. 13ヶ月以降ですね、コインが戻ってきます。 자, 지금 하고 있는 거예요. 今現在 그리고 제가 가지고 있는 이 です 카드, ね。 제가 가지고 있는 このカー 카드, ドですね。 네, 요거는 2,800만 엔만큼 계정 한도가 있어요. これはですね、ちょっとリミットがあるんですけど、2800 2,800만 엔. 万円ですよね。 네네. 2800万円の限度額があります。 네. 내가 원하는 핸드백, 명품 핸드백을 2천만 원까지 한 번에 긁을 수가 있어요. なので 한번 해보세요. 네. 그리고 ATM에서는 하루 이렇게 빼면은 20만 8천 원까지 현금을 매일매일 뺄 수가 있어요. このカードはですね、ATM からではですね、20万8000円毎日こう足すことができます。 신용하고는 관계가 없어요. 信用度関係ありません。 네. 자, 그리고 네, 독일에서는 되게 인기 있는 게 주유 카드예요. 今ドイツでですね、今大人気なのが、このガソリンのカードになりますね。 지금 아마 러시아가 우크라이나를 침범해서 전쟁을 했잖아요. 今ウクライナ戦争あるんじゃないですか。 그리고 러시아가 지금 그 가스 공급을 끊었어요. 今ロシアが、ガスの供給を今停止しています。 그래서 지금 유럽은 기름값이 7배가 뛰었어요. 今はですね、そのことで、ヨーロッパのガソリン代が7倍値上がりしています。 한 달에 예를 들어서 한 5만 엔 정도 기름 넣던 사람이 35만 엔을 내야 되는 거예요. 기름값이. 例えば1ヶ月5万円ぐらいの、ガソリン代が発生した家庭は今現在35万円ぐらいの商品になりますよね。 최근에 독일에서 이제 판매가 시작된 카드인데 これはですね、最近、ドイツで販売始めたカードになるんですが、 거래소에서 이 코인을 사서 이 카드를 내가 가질 수 있는 거죠. 取引所でコインを買ってこれを買えば自分のものになりますね。 이걸로 기름을 매달 넣은 거예요. このカードで毎月こうガソリンを入れていきます。 13개월부터는 다 돌려받아요. で13ヶ月から全部もらってきます。 그럼 독일에서는 소문이 나겠죠. なんで、いいのでドイツでは広まりますよね。 그럼 여기 독일에 있는 사람들이 다 거래소에서 코인을 사서 이걸 살 거예요. なのでそれを聞いたドイツ人は、コインを買って取引所でコインを買ってこのカードを買いますよね。 사람들이 자꾸 많아지면은 なので、人が増えれば 코인을 계속 사니까 コインを買い続けるので 코인 가격은 계속 오르겠죠. コインの値段は上がりますよね。 이 회사의 PLCU 목표 가격은 10만 달러라고 계속 발표하는 이유예요. これが、PLCU の価値を、10万ドルまでっていうことを、こう言うのはこのためになります。 그리고 이 회사가 1년 매출액이 작년에 1조 5천억이었었거든요. この会社の、去年の売上が1兆5000億。 그런데 이제 월 1조 5천억이 될 거라고 발표를 해요. これは年間の売上だったんですが、その値段がその売上がこれからは1ヶ月間の売上になるっていうことです。 지금부터는 곧 시작이 될 예정인 거예요. これから、始まることになるんですが、 울티마 트래블 클럽 여행입니다. これはウルティマ、トレブルクラブっていう旅行。 저는 미국의 지프, もちゃんはですね、アメリカのチップ、 그다음에 클럽 시크릿 クラブシクリ 거기 멤버예요. でメンバ 한국 일본 돈으로 매달 한 5천 엔씩 내고 있어요. ー。毎月ですね、5000円ぐらいこう支払ってるそうです。 예, 그 플랫폼에 들어가면은 そのプラットフォームに参加すれば、 250만 개의 전 세계 호텔을 다 예약할 수가 있고 全世界の2500万個のそのホテル予約が可能ですね。 그다음에 1000개의 항공사하고 렌트카가 다 거기 들어 있어요. 1000個以上の、飛行機と空港
コと、レンタルカが含まれますね。 제가 지금 사용하고 있는 플랫폼을 좀 보여드릴게요. で、ムンさんが今現在使っているプラットフォームをお見せしたいです。 저는 멤버십을 가지고 있잖아요. ムンさんは、今メンバーシップを持っているんですが、 우리가 하와이를 놀러 가는데 でハワイに遊びに行くとして、 여기 멤버십을 가지고 있는 사람은 45% 할인된 가격으로 이용할 수가 있어요. メンバーシップを持っていれば 45%、安く、뭐 旅行できます。 멕시코의 칸쿤은 70%가 절약이 되네요. メキシコのこのカンコンというところは7割。 근데 여기 계신 분들이 이걸 사용할 수가 있는 거예요. なのでここにいらっしゃる皆さんはこれを使うことが可能です。 제가 이제 하와이를 같이 여행을 가실 거예요 이제. でハワイをこれから一緒に旅行行くとして、 코트야드 호텔이 45%가 할인돼요. でこれがでこのホテルが 45% ディスカウントされます。 우리는 멤버십이니까. 私たちはメンバーシップを持っているので、 그럼 원래는 2,642달러인데 もともとの値段は2642ドルなんですが、 근데 1,187달러가 할인되니까 1187ドルが、 1,456달러만 결제하시면 で 되는 こ 거예요. の値段だけ1456ドルを、決済すればいいです 여기 ね。 계신 분들은 카드로 결제하거나 은행으로 송금을 하겠죠? でここにいらっしゃる皆さんは、カード、自分のクレジットカードか、振り込みで決済するんですよね。 우리 이제 PLCU 멤버들은 私たちの PLCU メンバーは、 거래소에서 PLCU 코인을 사서 PLCU コインを取引所で買って 결제를 하는 거예요. 決済します。 우리는 여행을 갔다 오고 で私たちは旅行行ってきます。 1년 후에 1年後に 비행기하고 호텔하고 飛行機とホテルの 그거를 다 돌려받는 거예요. 代が、戻ってきます。キャッシュバックされます。 자, 앞으로 여기 계신 분들은 무슨 모임에서 회장님하고 총무를 하시면 돼요. なので、もしそういうなんか集まりがもしあれば、そういう会長とかそういうリーダーをやれば、 네, 그 두 분이 얘기하는 거죠. 야, 우리 하와이로 여행을 가자. じゃあこの2人が、ハワイ行こ 그리고 회원들한테는 동의를 했더니 다 가겠대요. う。で、友達に聞くと、あ、みんな行くって話をしてます。 다들 50만 원씩 다 낸 거예요. で、みんな50万円ずつこう払いました。 그럼 한 20명이면 1,000만 원 정도 で 되잖아요. 20名だとしたら、まあ、1000万円ですね。 그럼 1,000만 원만큼 코인을 사서 결제를 다 한 거예요. 1000万円のコインを買ってこれを決済し 그리고 ました。 회원들한테는 비행기하고 호텔을 다 주는 거예요. で、その一緒に行くメンバーには飛行機とホテルをチケットを全部こう配ります。 여행 갔다 온 후에 で、旅行行ってきてから 이제 13개월부터 13ヶ月後 두 から、 분은 1,000만 원을 계속 돌려받는 거예요. 2人は1000万円のキャッシュバックをされます。 네, 주변에 아마 여행사 하시는 분도 계실 거고 で、周りにですね、旅行会社やってる行ってる会社が知り合いがいるとして、 그런 분한테 이런 게 시작된다고 알려주시면 そうい 되는 う 거예요. 方がいらっしゃったら、まあ、こういうのがあるよっていうのをお伝えするのはいかがでしょうか。 그 여행사가 예를 들어 3,000만 원만큼 결제를 하게 で 되면은 その旅行会社が3000万円ぐらいの、ものを、決済すれば 1년 후에 그걸 다 돌려받는 1 거예요. 年後には3000万円が戻ってきますね。 자, 그거를 작년 10월 22일 날 발표를 한 で 거예요. それをですね、去年のえ10月22日 직접 に、 발표를 한 거죠. このアレックス会長が直接その発表され 그리고 たそうで 직접 す。 예약하는 거를 시연을 한 거예요. で、自分で、直接予約することをこうデモを行ったそうです。 그리고 나서 우리는 여행 갔다 오면은 여기 마이 캐시백에서 이제 돌려받게끔 돼 있어요. 旅行帰ってきたらこのサイトからですね、こうキャッシュバックされるのを確認することができます。 여기 보면 카 프로그램이라고 보일 건데 ここにですね、カープログラムっていうのが出てるんですが、 이 계정을 가지고 있는 사람은 차를 산 거죠. この、アカウント持ってる人は車を買ったっていうことですね。 1년 후부터 그걸 돌려받는 で 거예요. 1年後からその買った車の、コインが戻ってきます。 네, 두 번째 이제 진행될 거가 거래소예요. 2つ目これから、やることはですね、取引所 우리가 지금 사용하고 있는 C파이 거래소, 그 다음에 앞으로 사용하게 될 D파이 거래소. 失敗 C파이, D파이 거래소. 失敗、거래소. 取引所、 예를 들어서 이게 바이낸스 거래소라고 하면은 ま
例えばですね、これが、バイナンスの取引所だとしたら、 여기는 BNB라는 코인을 사서 넣어야 돼요. ここはですね、BNB という、コインを買って入れておかないといけないです。 그게 있어야 코인을 샀다 팔았다 할 수가 있어요. それがないと、コインが買って売ることができません。 우리 그 울티마 익스체인지는 これはですね、私たちのウルティマエクスチェンジっていうのは PLCU 코인을 사서 넣어야 돼요. PLCU、コインを買ってここに入れることになります。 근데 바이낸스 거래에서는 코인을 샀다 팔았다 하다가 이르면은 그냥 손해 나고 끝나는 거거든요. バイナンスはですね、コインを買って、売って買って売ってを繰り返して、マイナスになったら、それは損ですよね。 근데 여기는 PLCU 코인을 사서 여기다 넣어 놓으면은 だけど、こちらの方は、PLCU コインを買って置いとけば、 요 뒤에서는 이제 민팅이 일어나는 거예요. 채굴이 되는 거죠. そのタイミングからもうミンティング、採掘がこう行われるようになります。 매달 49%씩 나오고 있는 거예요. 毎月 49% の、採掘がされます 근데 ね。 우리는 안 보이지만 우리는 여기서 트레이딩을 하다가 잃잖아요. 私たちはその採掘は見えないんですけど、この取引所で、コインを買ったり売ったりしますよね。 그렇게 하면은 1년 후에で、そうすると負けたとして、1年後に、 내가 손실난 부분을 다 돌려받아요. マイナスになったものに対しては戻ってきます。 전 세계 거래소 중에서 이렇게 하는 회사는 하나도 없어요. 全世界の取引所でこういうふうな仕組みを持っている会社はありません。 그러면은 이게 진행이 되는 거래소가 있다고 이제 사람들이 알게 되면은 다 여기로 몰려올 수밖에 없죠. で、これが、知られたら、こういう、取引所があるよって知られたら、みんなこう心得を使おうとするんですよ 그러면 ね。 사람들은 요 PLCU 코인을 갖다가 여기다 넣어놓고 여기서 이제 진행을 하게 되는 거예요. なので知られたら、その聞いた人たちは PLC を買ってこの取引所を使って、取引をされますね。 전 세계 많은 거래소 사람들이 여기로 올 수밖에 없는 거예요. なので全世界のその取引所のユーザーがここに集まることになり 이제 ま 다 すね。 끝났는데 저희가 이제 아시아 진출 알리면서 알렉스 회장이 10월 24일 날 작년에 뭐라고 그랬냐면은 게임 좋아하냐고 물어보더라고요. 10月そのアレックスさんに会った時にアレックスさんがゲーム好きなのって聞いてきたそうです。 손가락을 이렇게 하더라고요. 이렇게. で、その時に指をこうやってした。 유럽의 게임 시장은 이것 많다고 그래요. ヨーロッパの、ゲームの市場はこれぐらいっていう 아시아의 게임 시장은 이것 많다고 표현을 해요. アジアのゲームの市場はこれぐらい大きい。 자, 그럼 게임하는 사람들이 で、ゲームをする人が PLCU 코인을 사서 PLC をコインを買ってで 여기다 넣어놓고 ここに置いといて 게임을 하는 동안 ゲームをします。 회사에서는 그게 49%씩 채굴이 돼서 늘어나고 있어요. 会社では、49% 採掘されて、コインが増えています。 네, 게임하는 사람은 게임을 하다가 잃었어요. でゲームする人はゲームして、ちょっと負けちゃったんです。 다른 회사는 그냥 잃으면 끝나잖아요. で他の会社はですね、負けたらもうそれでおしまいですよね。 이 회사는 1년 후에 この会社は1年後に 그 잃은 거를 돌려주는 거예요. 負けた分を返してくれます。 전 세계 게임 시장이 얼마나 커요? で全世界ゲーム市場すごい広いですよね。大きいですよ 그분들이 ね。 게임하기 위해서는 다 여기로 들어오고 なので、その人たちがゲームするにはここに PLCU 코인을 사야 되는 맞아요. 거고 PLC コインを買います。 그럼 얘는 올라갈 수밖에 없게 なの 돼 있어요. でこのコインは、価値が上がるっていうこと 지금 に 이 なります 현재 ね。 이 코인의 가격은 2만 달러고 現在はこのコインの、価値はですね2万ドル。 PLCU 코인, PLCU X 코인은 10만 달러고 PLCX は10万ドル。 얘가 이렇게 똑같이 일치가 되면은 同じ値段に10万ドルになったら 우리가 채굴돼서 받은 코인은 이제 없어지는 거예요. 私たちが、採掘でもらったコインはなくなります。 명품 코인은 PLCU 코인이에요. なので、PLC コインが一番ですね。 근데 이 코인은 올라가다 떨어질 수도 있고 でもこのコインはですね、上がってまた下がることがあります。 결론은 10만 달러까지 가게끔 만드는 게 이 회사 목표예요. 結論としては上がり下がりは繰り返すんですが、結論としては10万ドルまで目指しているの
が会社の目標に 제가 なります 아까 중국을 준비한다고 말씀을 드렸는데 先ほど、中国今 우리 進出を準備 양상길 しています 교수님하고 저하고 이분하고 세 명이 크루즈 여행하는 멤버예요. もともとはですね、このヤンさんとムンさんとこの方が、クルーズを一緒に旅行するメンバ 예, 그래서 나 중국에는 이분한테 먼저 제안을 드렸던 ー、 거예요. 中国はなのでこの方に、このビジネスを伝えましたね。 작년 6월에 제가 하고 있는 사업을 좀 먼저 알아보시고 去年の6月ですね、伝えて 괜찮으면 같이 했으면 좋겠다. で、会社調べて、まあよかったら一緒にやろうって。 이분이 6월 달에 두바이를 갑니다. で、この方がですね、6月にドバイに行った。 한국에서 9시간에서 10시간이면 되는데 표가 없어서 인도를 거쳐서 가니까 22시간이 걸렸어요. インドを経由して行ったので22時間ドバイに着くのにかかったそう 올 です。 때도 마찬가지고. 帰ってくる時もそうでした。 근데 이분이 두바이 있으면서 밤마다 그 백서를 다 공부를 하고 미팅을 끝나고 이 회사를 완벽하게 이해를 하셨어요. この方がですね、ドバイに滞在する間にこの会社のそのコントラクトをこう書類を全部熟読して会社を理解して 중국어를 중국 사람보다 더 잘한다고 얘기를 해요. 네. この方が中国語を中国人よりうまそうね。 공무원으로 계속 있었으니까 중국에 좋은 멤버들이 있었을 거고 홍콩에 좋은 멤버가 있어서 이제 비즈니스를 퇴직하고 해야 되는데 이분이 그걸 못했어요. この方はですね、公務員だったので、退職されてからこう、まあ、その中国やその香港に知り合いがいるんですけど、その伝えてなかったんですね。 자, 이렇게 해가지고 이분이 이제 사업을 못하니까 교육 사업으로 전향을 하신 거예요. なので、それ伝えなくて、教育の、ビジネスを始めたんです。 영어하고 중국어를 온라인에서 가르쳐 주는데 英語とですね、中国語をオンラインでこう教えるんですが、 한 6개월이면은 이 영어하고 중국어를 할 수 있도록 해주는 거죠. まあ、このプログラムは、半年ぐらいで、英語と中国語ができるようなプログラムだそうです。 그 교육 과정이 360만 원인데 で、これがですね、この半年間の教育費がですね、36万円 36万円 예. ほどなんですが、 그런데 이걸 결제를 하고 매일 숙제만 하면은 これを決済して毎日宿題さえすれば 매달 10만 원씩 돌려주는 거예요. 毎月10万円ぐらい 10万円 예, 10万円 예. 36만 원인데 え 10만 원씩 매달 환급을 해주는 거예요. 숙제만 하면은. 宿題さえすれば毎月10万円 그러면은 거의 무료죠? 支払ってあげるっていうことで、まあ結局、まあ、ほぼタダになりますよ 자, ね。 왜 그러냐면은 なぜかっていうと、 예를 들어서 17만 원 주고 이분은 채굴기를 사요. この方は、17万円の採掘機を買います。 그리고 20만 원만큼은 코인을 넣어놓은 で 거고 20万円ぐらいのコインを入れておきます。 50%씩 나오면 10만 원씩 나오잖아요. なのでこれが毎月 50% の利益があるので出てくるので毎月10万円は出てきますよね。 숙제를 하면은 10만 원씩 매달 3번을 주는 거예요. 宿題した学生には、まあ、毎月10万円を払っていきます。 4달부터 12개월 동안은 이분이 다 받는 거고 4ヶ月から12ヶ月はこの方が持ちますね。 그리고 아까 20만 원만큼 코인 넣어놓은 거 あとはその20万円分のコイン入れておいたやつ、 마지막에 돌려받고 最後に、もらうので、 그래서 다 받으면 한 110만 원 정도 됩니다. で全部もらったら110万円ぐらいになります。 네. 이렇게 해서 지금 한국에서 진행을 하고 있어요. でそのように今韓国で今そういうビジネスをされているそう 여기 です。 PLCU 민팅, X 민팅 시스템을 적용을 해서 지금 진행을 하고 있는 거예요. 今のその今日ご紹介した PLCUX のミンティングシステムを自分のビジネスに適用して 자, 이제 정리해 드릴게요. ますおさらいになります。 내 핸드폰에다가 앱을 하나 다운로드 받고
で私のご自身の携帯に 1년치 사용료는 내기를 했죠. して 사용료. 1年間の使用料は払います。 그리고 코인을 사서 내가 내 핸드폰에다 넣어 で 놓으면은 コインを買って携帯に入れておくと 넣어 놓은 거의 49%가 지금은 매달 나오게끔 돼 入れ 있어요. たコインの 49% が毎月利益として出てきます。 그리고 넣어 놓은 코인은 마지막에 돌려받고 で、デポジットしたコインは最後の中二活目に戻ってきます。 그게 다예요. それが全部です。 네. 자, 지금부터는 이제 돈 버는 얘기 해 드릴게요. これからはお金を稼ぐことをちょっ 아직 열심히 우리가 한 거는 나 혼자 해서도 충분히 수익이 났었잖아요. と今までの話だと、自分で一人でやっても収益が生まれますよね。 이 회사 시스템이 너무 마음에 들면은 이제 소개를 하면 돼요. この会社のシステムが気に入ったら他の方に伝えればいいです。 제가 얘기를 했는데 사장님이 100만 원짜리 채굴기 샀어요. ムンさんが言って私が100万円の、採掘機を買いました。 근데 저한테는 얼마가 들어오냐면 30만 원이 바로 들어와요. で、紹介した人は 30% の紹介料が支払います。 네. 자, 내가 직접 소개한 사람은 30%가 들어옵니다. 自分が直接紹介した人に対しては 30% のボーナスが支払われます。 그리고 또 3개의 보너스가 더 있는데 あとは3つのボーナスがあるんですが、 팀 보너스, 랭크 보너스, 인피니티 보너스. ね、ティンボーナス、ランクボーナス、インフィニティボーナス。こ 이건 하나씩 설명을 れ 드릴게요. はこれからご説明します。 그리고 이 회사는 81%를 채굴기 판 가격의 81%를 다 마케팅 비용으로 사용을 합니다. この会社はですね、採掘機の、81% を全部その事業者に、支払います。 소니가 텔레비전을 하나 팔았는데 ソニーがテレビを1台売ったとして、 그 판 가격의 81%를 다 이렇게 파신 마케팅한 사람한테 주는 경우는 있을 수가 없어요. そのテレビ代の 81% を、マーケティングの人に配るっていうことはありえないですよね。 이 회사는 회사가 들어놓은 수입의 81%를 다 풀어줍니다. でこの会社はですね、会社がもらったその収入の 81% は全部、支払います。 회사는 그게 가능한 게 앱은 벌써 다 만들어져 있어요. それが可能な理由は、このアプリはもう作り終わっているからです。 전 세계 누구든지 이거 사용할 사람한테 사용료를 받는 거고 全世界の誰でもこのパームを使いたい人、アプリを使いたい人は使えばよくて、 근데 이 사용료가 되게 커요. この使用量がちょっと大きいです。 여기 사장님이 만약에 150만 원만큼 코인을 넣고 싶잖아요. この社長が150万円ぐらいのコインを入れておきたい。 그 사용료가 170만 원이에요. その使用料は170万円。 그 170만 원 중에 81%를 소개한 사람한테 다 줘요. その170万円のうちの 81% が紹介者の皆さんに分配されて支払います。 자, 제가 여기 사장님한테 소개를 했어요. ムンさんが私に伝えてくれま 그걸 した。 1대라고 하죠. それを1台、レベル1です 그 ね。 채굴기 산 거의 30%가 저한테 오는 そ 거고 の私が買ったそのパームの使用量の 30% がムンさんに行き 그럼 ます。 이렇게가 연결되면 사장님이 2대라고 하면은 で社長が、えレベル2になりますね。 예, 거기는 7%가 오고 で 7% が行きます。 3대에서 5대까지는 3%씩 오고 レベル3から、5までは 3%。 6대에서 15대는 1%씩 들어와요. 6から、中高までのレベルの方々からは 1% が来ます。 나는 한 명만 소개했는데 私は1人だけ紹介したんですが、 그게 소문해가지고 쭉 내려가서 15대까지 내려가도 나한테 다 들어와요. でそれがですね、私は1人だけ伝えたのに、それがもう伝わって、下に下がっていくと中高レベルまで自分に利益が回ってきます。 이 회사는요 한 달에 50%씩 나오니까 사람들이 안 믿어요. 그래서 처음에는 조금만 투자를 해요. 最初はですね、伝えると収益が 50% って高いのでちょっと信じられなくて、ちっちゃいものから始めます。 근데 둘째 달에 진짜 자기가 돈을 딱 들어오는 거 보면은 で2ヶ月目で収益を見た時に 후회를 해요.
公開します。 아 그때 조금 더 할 걸. その先月もうちょっと高いものやればよかった。 예, 그래서 둘째 딸은 최소 10배 정도 되는 또 채굴기를 사요. なので、その2ヶ月目でもうちょっと10倍ぐらい高いものを買う人が多いですね。 그래서 이 회사는 유지 조건이 있는데요. でこの会社はですね、その維持する条件はあります。 저를 기준으로 ムンさんを基準として、 제가 한 달에 가장 조그만 거 17,000엔짜리 채굴기를 사도 自分が、一番小さい、そのパームを買う 아니면은 と、 다른 사람 한 명을 소개해도 되고 それか、他の人に1人紹介すると、 그럼 둘째 딸에도 で2ヶ月目も、 채굴기를 사실 거잖아요. 採掘機を買いますよね。 산 거에 30% 제가 받을 수가 있어요. で 30% が自分に来ます。 근데 내가 둘째 딸에 여기가 0이 되면은 で自分が、2ヶ月目でこの30が0になったら、 사장님이 예를 들어서 100만 원짜리 채굴기를 사면은 私が100万円の採掘機を買ったら、 저는 원래 30만 원을 받아야 もと 되잖아요. もと30万円をもらうはずなのに、 그걸 못 받아요. それがもらえないです。 네, 내가 둘째 딸도 셋째 딸도 계속 받고 싶으면은 で自分が1ヶ月2ヶ月ずっとこの、コミッションもらいたかったら、 여기 카운팅이 0이 되면 못 받아요. このカウンティング、そのアクティブの日が0になったらもらえないです。 0이 안 되려고 하면은 0にならなければ、 내가 한 달에 한 명을 소개하거나 0にならないようにする場合は、自分が1人を紹介する。 채굴기 금액은 관계 없어요. その採掘機の、値段は関係ありません。 가장 조그만 게 110유로. 一番小さいのが110ユーロです。 네, 그걸 사도 돼요. それを買えば大丈夫です。 자, 이제 둘째 딸에 2ヶ月目に、 여기 2대, 3대, 4대가 채굴기를 안 사면 내가 못 받겠죠? でこの2、3、4のレベルの方がこの採掘機を買わなければ自分はもらえないですよね。 근데 회사는 だけど会社は 여기 16, 17, 17대 거를 끌어올려서 この下のレベルの方々をこう上に上げて、 15대까지 꽉 채워서 나한테 줘요. いつも1から15までのレベルを全部こう支払ってくれます。 나만 활성화돼 있으면 됩니다. その時には自分がこれゼロじゃなければ大丈夫です。 나 혼자 투자한 사람은 관계가 없어요. で自分が一人でやる場合は関係ありません。ゼロになっても。 내 산하에 팀이 있을 때. 自分のチームがある場合の話です。 그리고 이 회사는 누구나 직급을 갈 수 있습니다. この会社はですね、誰でもこのランク達成ができます。 내가 있는 팀은 다 합산이 돼요. 自分が持ってるそのチームは全部合計されます。 지난달 볼륨도 다 합산이 돼요. 先月の分の、ボリュームも全部加算されます。 시간 제한도 없어요. 時間のリミットはありません。 실시간으로 이제 PLCUX로 이제 나옵니다. でこれがですね、PLCUX コインとして支払われます。 이런 사람이 있어요. こういう人がいます。 그래 한 달에 한 명 소개를 하는 거예요. 1ヶ月に1人ずつ紹介します。 그래서 한 75만 엔 정도 되면은 75万円ぐらいになったら、 나는 제이드라고 하는 첫 번째 직급을 가서 100유로를 받아요. 私はジェイドになって100ユーロをもらいます。 이 사업의 꽃은 다이아몬드예요. この会社のこのビジネスの花は 네. ダイヤモンドになることです。 네, 다이아몬드 되는 방법을 가르쳐 드릴게요. ダイヤモンドになる方法を教えます。 이 회사는 한 팀만 커졌을 땐 절대 직급을 못 가요. この会社はですね、1チームだけ大きくなってもダメです。 그래서 직급을 가려고 こ 하면은 のランク達成するには 최소 이렇게 한 팀, 두 팀은 돼야 돼요. 2つのチームが必須です。 그럼 이 두 팀 중에서 볼륨이 큰 팀이 분명히 나올 건데 この2つのチームの中で大きいチームが1つ生まれますね。 네, 그 팀의 가장 큰 팀 볼륨은 여기 반을 다 채우는 거예요. 반을. その、大きいチームはこれの、半分、このボリュームの半分を埋めます。 다이아몬드는 한 팀 볼륨이 2천만 엔. ダイヤモンドの場合は1つのチームが2000万円。 나머지 팀 다 도와서 또 2천만 엔.
その他のチーム、一番大きいチームじゃなくて2番目からの大きいチームを全部合算して2000万円。 예, 그냥 딱 맞춘다고 하면은 이쪽 팀이 2천만 엔, 이쪽 팀이 2천만 엔. 그러니까 한국 돈으로 2억이 되면은 다이아몬드가 되는 거예요. で一つのチームが2000万円、もう一つの全部のチームが2000万円になればダイヤモンドになれます。 그러면 직급 보너스로 3,000 유로를 받아요. でそのダイヤモンドになったダイヤモンドを達成した場合は、3000ユーロを、ボーナスとしてもらいます。 이 회사 직급을 한번 볼 필요가 있어요. この会社のですね、ランクをちょっと見てください。 작년에 트리플 플래틴 다이아몬드가 탄생을 했어요. 去年ですね、この一番上から2番目のトリプルダイヤモンドが誕生し 그래서 ました。 이분이 도전할 핀이 하나 더 생긴 거예요. でこの方が達成した方が、またチャレンジするランクが出来上がったんです 그게 ね。 빌리온 다이아몬드예요. これがビリオンダイヤモンドです。 아마 사장님들이 만난 회사 중에 빌리온 다이아몬드는 없어요, 거의. このネットワークの会社でビリオンダイヤモンドは多分ないと思います。 이 회사는 수입의 캐파가 어마어마하게 차이가 납니다. この会社はですね、収入の本当のキャパシティが本当に違います。 자, 이제 왜 다이아몬드가 빨리 가야 되는지를 말씀드릴게요. なぜダイヤモンドを早く達成しないといけないかっていうのを伝えます。 자, 오늘부로 조지 선생님이 다이아몬드가 됐다고 할게요. 今日私がダイヤモンドになったとして 축하드립니다. ありがとうございます。 자, 그러면은 조지 선생님이 한 명을 소개를 하잖아요. 私がですね、人を、紹介するとしたら、 만약에 100만 원짜리 소개를 하면은 私がその紹介した人が100万円の採掘機を買ったとして、 30만 원을 もと 받았잖아요. もとは30万円ですよね。 다이아몬드가 되면 15%를 더 받아요. ダイヤモンドになったらプラス15%をもらえます。 자, 본인이 다이아몬드가 된 다음에 누구를 소개하면 45%를 받습니다. なので、自分がダイヤモンドになってそれから紹介した人は 45% のコミッションをもらいます。 100만 원쯤에는 45만 원이 이제 들어오는 거죠. なので100万円の採掘機を買った場合は、45万円が 자, 내가 누군지 모르지만은 내 2대가 또 있을 거죠. 私が知らないレベル2の人がいるとして、 7%였었잖아요. もともと 7% なんですが 22%를 받아요. 22%が来ます。 3대에서 5대는 3%였었죠. もともと3から5までのレベルの人は 3% だったのですが 자, 여기는 18%씩 올라와요. 18%。 6대에서 15대 1%씩 받았었죠. もともと6から15のレベルの人は 1% だったんですが 16%씩 받아요. 16%. 16%。 자, 그럼 아까는 다이아몬드가 아닐 땐 15대까지만 받았단 말이에요. ダイヤモンドじゃないその以下の人たちレベルは、15までしかもらえてなかったんですが 다이아몬드가 되면 무제한 내려가요. ダイヤモンドになった時にはそのレベル関係なくずっともら 저희가 えます。 저번에 와서 사임 통해서 센다이도 갔고 先月ムンさんたちが来日したんですけど、その時に私の紹介で仙台のパートナーにいたんですね。 근데 센다이에서 쭉 내려가서 막 50대, 60대가 탄생이 돼도 저한테 15%씩 다 들어와요. なんで、仙台で例えば50、60こうレベルが下がっていっても全部ムンさんに 무제한으로 맞습니다. 내려갑니다. 무제한으로. 無制限です。 제가 볼게요. 센다이 내려가면서 쭉 예를 들어서 55대가 나왔다. はい。 근데 例えば 다이아몬드 보너스를 받는 거예요. 例えば55レベルの人がいるんですけど、 그럼 55대가 받았다는 건 54, 53, 52 다 받았다는 얘기예요. 55の人のダイヤモンドボーナスをもらってるので、多分その上のその54、53も全部もらったって話になりますよね。 저희가 한 1개월 전에 이제 레드 다이아몬드에 달성을 했어요. ムンさんが1ヶ月前にレッドダイヤモンドになりました。 지금은 이제 블랙 다이아몬드로 가고 있는 중이고. 今ブラックダイヤモンドを 네. 挑戦しています。 자, 레드 다이아몬드가 되자마자 PLCUX가 0.89이니까 한국 돈으로는 1억 2천 정도, 일본 돈으로는 1,200만 엔 정도가 그냥 바로 들어오는 거예요. 실시간. こう達成した直後に、その達成の、ボーナスが、1200万円が 또 여기 보면 51대도 막 들어오죠. 51대, 14대, 10대 막 10대가 막 다 들어와요. 전부 다. 達成ボーナスが、
支払いました。 자, 이제 시작이에요. 일본이 그래, 본격적으로 음. 시작되는 これ 거예요. から日本が始まります。 저희가 보니까 한 120명 조금 넘은 것 같아요. 今見ると120名くらいいます。 지금 시노쿠보에서 다이아몬드가 한 명 탄생을 했어요. 今新大久保にいらっしゃる人がつい先日ですねダイヤモンド達成しました。 제가 보니까 센다이에서도 곧 나올 것 같아요. 今見るとちょっと仙台の 우리 사장님 파트너. 私のパートナーですねダイヤモンドになりそうです。 자, 이렇게 해서 이제 아시아가 시작되는 거예요. 베트남, 중국 이제 본격적으로 これ 시작되는 から 거죠. ベトナムと中国もアジアが広まります。 네. 작년까지 1조 5천억이라고 こ 그랬었잖아요. れが去年の売り上 1년 げです。 1년 매출액이 1年の売り上げです。 아까 여행하고 게임하고 거래소가 오픈되면 월 1조 5천억을 준비하고 있는 これか 회사다. ら計画する旅行とゲームとあと取引所ですね。それが始まるとこれが年間の売り上げが毎月の売り上げになります。 우리가 아는 네트워크의 가장 오래된 회사가 아메인데 1년 매출액이 8조. 私たちが一番知っているアメイっていうネットワークが有名ですよね。その会社の売り上げが8兆円だそうです。 이 회사는 이제 1조 5천억을 발표를 한 거고 この会社1兆5000億を発表したんですが 아메이를 뛰어넘는 회사가 나오면 이 회사가 가장 유력하다. アメイを超える会社はこの会社。 전 세계 누구든지 핸드폰만 있으면 내 파트너가 되는 거예요. 全世界携帯さえあれば私のパートナーになれます。 작년 10월 기준에서 다이아몬드만 4,500명이 탄생을 했어요. 去年の10月基準としてダイヤモンドだけ4500名います。 알렉스 회장은 원래는 러시아 출신이에요. このアレックスの会長はですね、もともとはロシアの出身だそうです。 15살 때 독일로 이민 갔고 15歳にドイツに移民。 그래서 러시아로 줌 미팅을 하고 ロシア語でチュームのミーティングをして、 독일어로 하고 ドイツ語でもして、 스페인어로 スペ 하고 イン語もして、 저희하고 소통은 영어로 하고 ムンさんたちとのコミュニケーションは英語で。 일주일에 4번을 줌 미팅을 해요. 週 거의 4回ミーティングをしています。 40살이에요. 40歳です。 천재입니다, 천재. 天才です。 네. 그리고 블록체인에 대한 요 나중에 사이트 들어가서 보시면은 강의들을 볼 수가 있습니다. このサイトにアクセスしたらこのアレックスの講義が見ることができます。 아마 선물이 오늘 될 것 같은데요. 코인으로 돈 버는 방법에 대해서 소개를 해줬어요. コインでですね、お金を稼ぐ方法を教えてくれました。 코인 투자의 5대 황금 룰이에요. これがですね、5つのゴールデンルールだそうです。 그냥 마지막 선물이라고 제가 소개를 こ 해드릴게요. れは最後の、プレゼントにな 쌀 り 때 ます。 사서 비쌀 때 팔아라. コインはですね、一番安い時に買って一番高い時に売って。 다 아시는 얘기잖아요. これは皆さん知ってますよね。 지금은 코인 중에서 최고 거의 바닥이라고 대부분 얘기를 해요. 今はコインの市場があまり良くないって言われてます。 지금부터는 이제 코인을 사는 타이밍이 맞는 것 같아요. 今はですね、コインを買うタイミングだと思います。 근데 아무거나 사면 안 되고 잘 골라서 3년 정도 가지고 있을 코인을 사란 얘기예요. コイン何でもいいっていうわけじゃないので、ちゃんと選んで買ったら3年は持ってください。 그리고 시스템으로 코인을 확보하라. あとはですね、システムでコインを確保してください。 우리 사장님이 비트코인을 10개를 가지고 있어도 ビットコインを10個持ったとしても 10년 후에도 10개예요. 10年後も10個ですね。 우리는 여기에 참여를 하게 되면은 私たちがこの PLC のビジネスに参加すれば、 매월 49%씩 코인이 나오잖아요. 毎月ですね 49% のコインが出ます。 그냥 매달 비트코인이 필요한 비트코인을 매달 사면 되는 거예요. その、収益に上がったコインでビットコインを買えばいいんです。 코인을 계속 늘릴 수가 있는 コイン 거죠. を、増やすことができるん 거의 ですよね。 1년에 6배 정도 늘어나요. 1年間 6倍。 네 번째는 6倍。 손절하지 말고 목표가를 기다려라. もうすぐ売るんじゃなくて自分が目標してる、値段になるまで待つ 네. ということです。 다섯 번째는 제일 중요한데요. 5つ目がですね、 요 네 가지를 잘 지켜라.
この4つ、1から4を、ちゃんと守ることです。 지금부터 요 PLCUX를 만나서 좀 코인으로 돈 버는 타이밍에 돈을 꼭 벌으셨으면 좋겠습니다. そうですね、PLCU を出会って、コインでちょっと稼ぐタイミングなので皆さん稼いでほしいです。 미국의 이제 석유 재벌 록펠러가 아주 유명한 얘기인데요. これアメリカのその石油のの人が、ロッペラっていう人が 나는 나 맞다. 자신의 100% 노력보다는 100명의 노력 1%로 돈을 벌고 싶다. 私は自分の 100% 努力じゃなくて100名の努力の 1% で稼ぎたい。 돈이 많은 사람들은 이런 얘기를 하고 お金がたくさんある方はこういう話をして、 돈이 없는 사람은 그냥 자기 노력으로 돈을 벌고 있습니다. お金がない人は自分の努力で何とかしようとしてますね。 자, 회사의 이제 마지막 PPT입니다. これ最後になります。 자, 성공의 문은 열려 있다고 그래요. 成功の扉は開いています。 이 문은 직접 본인이 지나가야 된다 이렇게 この 얘기를 ドアは 해요. ですね、自分が、直接、通らないといけ 제가 ないです。 한 1년 거의 1년 동안 진행 온 얘기를 지금 1시간 정도 다 설명을 해드린 거예요. 1年間のことを今1時間でお話をしていました。 제가 처음에 말씀드렸듯이 이 회사가 4개월은 갈 것 같으면은 참여하셔도 좋고 この会社が、4ヶ月続くと思うなら、参加してよくて、 자기 그 여유 되는 만큼만 가지고 참여하시면 좋겠습니다. あとは無理しないで自分の余裕のあるお金で、参加する 네, 参加したらいい 여기까지 かなと思います。 해서 이제 마치도록 하고요. ここで、締めたいと思います。 오늘 그 통역을 같이 해주신 조지선 사님 너무 감사드립니다. ありがとうございます。 네, 박수.